কিতা অইলো? ইনো ফায়সারি করো দেখি, কুনু সমস্যা নি? সমস্যা আছে, সমস্যা আছে। আমি তো একটা চিন্তা কররাম। কিতা চিন্তা গো? চিন্তা কররাম, ও চিন্তা কররাম। বুঝলাম তো, চিন্তা কররায়। ও কিতা বিষয়ে চিন্তা কররায়? অখানতা কইতা পারবায় নি আল্লার ওয়াস্তে? কওয়া যাইবো, কিন্তু মখতসরর নানার বাড়িত আয়নার বাপে নি গিয়া কুনু সমস্যা করে, অকটা আমি চিন্তা কররাম। তুমার অউ এক দোষ, ই দোষটা জীবনেও যাইতো নায়। আগে তো যাইতায়, গিয়া না দেখতায় কিতা অইবো না অইবো, আগে লাগি যাও হক্কলতা গনাত। যে কুনু ব্যাপারে আগে ক্ষতির চিন্তা করা লাগে গো ধন, আর নায় তো চলবায় কিলা? অউ যে সম্পত্তি, অউ সম্পত্তি কিলা অইলো? অউ আগে চিন্তা করাই অইছে, বুঝো না কেনে গো ধন? আচ্ছা গো ধন, অইখানো ঠিক আছে, আমি চিন্তাধারা করি না কেনে, তুমার লাখান অলা কুকীর্তি অতা চিন্তা করলে ভালা অইবো। হুনো, ইতা কুকীর্তি মাত থইয়া নানি, ফুয়া গুতা কই গেছে, গুতারে তুকাইয়া আনো। আর আরোখান কথা, আমার বাপর বাড়ি যে যাইবায়, কাইল যে যাইবায়, গিয়া হিনো কুকীর্তি চিন্তা করতায় পারতায় না, আগে কইয়া দিলাইলাম। অইছে গো ধন, অখানতা যে তুমি আমার বাড়িত কইছো, আমি মানিয়া নিলাম গি। হিনো গিয়া যে ইখান কইছো না, অখানও চাইমু, কইও না ইখান, বুঝছো না নি? জি আচ্ছা গো ধন, কইতাম নায়। কইও না গো সোনা, কইও না, বুঝছো না নি? আর ফুয়ার কথা কইরায়, ফুয়া গরু ছাগল না, তারে যে তুকাইয়া আনা লাগবো। হে বুরু মিয়ার ফুয়া, এমনেউ বাড়িত আইবা টানে। খুব ভালা লাগলো, খুব ভালা লাগলো আপনার ই কথাখান হুনিয়া। তবে আপনে যেলা বেবাট, ফুয়া গুতারে ইলা বেবাট বানাইয়ইন না, বাদে পস্তাইবা। তোর কথায় বুঝা যার আমি খালি পস্তাইমু, তুই পস্তাইতে নায়, তুইও পস্তাইবে। জি না, আমি ইতা লইয়া পস্তাইতাম নায়, পস্তাইবা তো আপনে। আর আমি কিতা করমু জানোইন নি? অনো বইয়া খালি খিলখিলাইয়া হাসিমু, আর গাঁওর মানষরে ডাকিয়া কইমু, "ও গাঁওর মানুষ, জলদি আইয়া দেখিয়া যাও, অউ বুরু মিয়ার ফুয়া, বুরু মিয়ার ফুয়া।" ওই, ওই, বুরু মিয়ার ফুয়া, খালি বুরু মিয়ার বাস যায়, আর কেউ যায় না। তোর যাইবো খালি হিসাব পাইবে নে। তুমার যাইবো যখন তখন বুঝবায়। আর মাতিস না, তুই যা করবে বুঝতে পারি। তুমি যেতা কররায়। এরে হুন, শাকিল নয়নে দেখাইতাম না কইলাম। কিতা দেখাইতায় না দেখাইতায় তুমি? বুঝস না রে, তুই বুঝস না নি। তুমি বুঝাইতায় না বুঝাইতায় কিতা? এরে মাইজি, মাইজি আগার রুয়া উড়ি বন্ধ করিলাও, কিতা অইছে? দরবার করো কিতার লাগি? তোরে লইয়া, তোরে লইয়া দরবার অর। আমি বালা আস্তা তানরে উঠিয়া কইছলাম, যাও, অগুতারে তুকাইয়া লইয়া আও গিয়া, হে কই গেল? তাইন কইছইন পারতা নায়। বাপ রে বাপ, ইগু বুঝি গরু ছাগল নায়। এরে গো মাইজি, হুনিয়া নায় নি বউত খুশি অইলাম। মখতসররে লইয়া তুমি তাইন দুইজনে দরবার কররায়। তে তো মখতসর বউত বড় নেতা। যাও রে পুত, ঘরো গিয়া, উড়ো গিয়া খেতা। শেষ, টাটা পড়া রইদো, ই গরমর মাঝে খেতা উড়িয়া মরি যিতায় পুত। তুমি শেষ মখতসর। যাও রে পুত, খেতা উড়িয়া গিয়া ঘুম দেও। বেবাটি মাত হুনিয়ালে মিজাজটা অলা খারাপ অয় আর কি। অয়, অয়, যা বুঝার বুঝছি। এরে মাইজি, ইতা বাদ দিলাও। এরে, যেহেতু আমি নেতা, তুমার তান কিতা সমস্যা, অগুন আমার গেছে ফরমাও। পয়লা তুমারগুন আমারে ফরমাও। পরে বাজি আগারা লড়বা, তানগুন আমার গেছে ফরমাইবা। আমি ইগু বিচার করিয়া দিমু। না রে পুত, আমার অত লাম্বা কুনু অভিযোগ নাই। আমার অভিযোগ অইলো একটা, তুমার বাপরে কইবা, তুমার নানার বাড়ি গিয়া ফের ফের খান করতা না। পাইলাম, পাইলাম তুমারটা। ও বাবাজি, তুমার কিতা কও চাই? আমারটা অইলো গিয়া, তোর মারে কইছি না গিয়া, বুঝছো জানি, অত শাসনগিরি আমারে করতো না, অত শাসন দেখাইতো না, অটা অইলো গিয়া আমার এক নম্বরে। দে, সমাধান দে তোর বাপরে, তুই নু নেতা। পাইলাম, আমি যেহেতু নেতা, বুঝছো নি, আমি বাজির বিচার কররাম। বাজি আগালালুর ফুয়ারে কল্লা উপরেদি, না, কল্লা তলেদি দিয়া, আর পা উপরেদি দিয়া জানি বান দিয়া, আর আগালালুর ফুয়ারে খালি বাড়ি, খালি বাড়ি তো ঠিক অইযিবো আগালালুর ফুয়া। অউ সময় বুঝলাম, তুমি যে রে পুত দুনিয়ার অলি কো নায়, বলি কো নায়, বুঝছো না নি? বউত পরে বুঝলাম। কাইল যাইতাম নানা বাড়ি তুমার। নানা বাড়ি যাইতায় তুমি একটা ফয়সালা করতাম, কিল্লা কিত্তা। অর মাঝে তুমি বাজিরে ঠেং বাজি উপরেদি দিয়া, কল্লা তো ও যাও, ও যাও, কিতা কই? আমরা নানা বাড়ি যাইতাম নি? কেন আগে কইলে না, আগালালুর ফুয়া করি না আমারে। নানা বাড়ি যাইতাম, এটা কি কই, গিয়া চাই। আমার খবরগুলো না করে দাও, তাই নিয়ে যাইতাম। বেবাটর ফুয়া, কথা শেষ করি, তুই নু নেতা বে। তাই এক সময় কই গেছে আমার লাখান। আমি তো চিন্তা করি দেখলাম, আস্তা তাইর লাখান অই গেছে। ও আব্বা, নানাজিয়ে ফোন দিছলা আমারে। কেনে বেটি? কইলা কিতা জরুরি দরকার, তুমারে লইয়া যাইতাম। জরুরি দরকার? তাইন বেমার না কিতা? ইখান তো আমারে কইছইন না। কিতা এমন ঘটলো? জরুরিভাবে খবর দিলা, ইলা তো খবর বর দিন না। নিশ্চয় কুনু কারণ আছে, এমনে তো ফোন দেওয়ার কুনু কথা নায়। আমারে বারে বার কইছইন তুমারে লইয়া যাইতাম। ই নাওয়া গেলাম। ও বেটি, তোর মা মারা যাওয়ার পরে ইলা তো কুনুদিন খবর দিছইন না, কিতার লাগি জরুরি খবর দিলা? ইখান আমি ইনো থাকিয়া কইমু কিলা? আর আম্মার কথা যে কইরায়, আম্মা যুদি বাঁচিয়া থাকতা, তে তো আমরা 2-3 দিন পরে পরে নানা বাড়ি গেলাম অনে। কেন আবার ঠিক কথা কইছো। ও আব্বা, তে কাইল আমরা নানা বাড়ি যাইরাম নি? তোর নানায় যেহেতু জরুরি খবর দিছইন, তে তো যাওয়াউ লাগবো। ও আব্বা, আমি চিন্তা কররাম খালি খালি আমরারে খবর দিলা, না বড় খালা তারারে খবর দিছইন? তারারে খবর দিলে তো ভালাউ, বাক্কা দিন তারারে দেখছি না, একলগে দেখা অইগেলো। ইখান তো ভালা অইবো, কতদিন ধরি বড় খালারে দেখি না, দেখিও লিমু খালারে। আচ্ছা গো মাই, তে থাকো তুমি, আমি আই বাজার তনে। আচ্ছা। আব্বা, নানাজিয়ে যে কিতার লাগি খবর দিছইন, ইখান তো আমি ভালা করিউ জানি। আমি তুমারে কইছি না, নানাজির মুখ থাকি হুনবায় নে। ভাইসাব, আপনে যে উদ্যোগ নিছইন, আলহামদুলিল্লাহ খুব ভালা। বাঁচিয়া থাকতে ভাগ বাটোয়ারা করিয়া যাইতে চাইতা। আমার কেউ নাই রে বা, আছিল দুই ফুড়ি, এগু তো মারা গেছে। এখন তারার আওলাদ অকলে তো পাইতো বা হকলতা। চাচাজি লাখান হকলে যুদি বুঝিলিতো পারতো, তাইলে ই সমাজো মারামারি আর থাকলো না অনে। অয় রে বা ভাই, ঠিকউ কইছো। একের লগে কিন্তু দুইটা শূন্য লাগাইলে 100 অয়। ভাইসাবে হবো শুরু করছইন। এখন দেখবায়, আস্তে আস্তে ভাইসাবর দেখাদেখি সবউ সঠিক লাইনো আইবা। মেসাবজি, দোয়া করবা, কেউরর হক যেলা মারিয়া খাই না। ইনশাআল্লাহ, দোয়া তো আছে। চাচাজি, দুনিয়াত আমার কেউ নাই রে বা, মরার আগ পর্যন্ত আপনার লগে থাকতাম চাই রে বা। এই, তোরে কইছি নি যাইতে কি? ওই, ভাইসাব একলা মানুষ, তুমিও একলা মানুষ। ভাইসাবর কত খাইবায় আর কত উবা যাইবো। ও চাচাজি, আমার বাপ যুদি দুনিয়াত বাঁচিয়া থাকতা, অউ কথাখান কইলা অনে রে বা চাচা। হুনো ফেসার খালিক ভাই, দুনিয়াত কেউ না থাকলেও তার আল্লাহ আছইন। আল্লায় হকলর রিজিক ব্যবস্থা করিয়া দেইন। ও চাচাজি রে বা, আপনার ঋণ কুনুদিন শোধ করতাম পারতাম না রে বা চাচা। ও পাগল, কিতা লাগাইলে বে? কিতা লাগাইলে? তাইন মায়া পাইছে। এ মকতছর, তোর বাপরে ক, ইখান তান বাড়ি নায়, ইখান আমার এলাকা। বালা মাতে নানি যাইতা, রাস্তাঘাট অইতা ব্যবহার করতা না। ই চেং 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 করো কিতার লাগি? এখনো চেং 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 দেখলে তুই, বুঝছো, তাহলে এখনো রইল রাস্তা বাকি। এই, এরে বাজি রাখো। মাইজিয়ে যেখান কইছইন, তুমি অখান মানা লাগবো। আমার নানার বাড়ি এলাকা যাইছো রে বা, তান একটা মান সম্মান আছে, আমারও একটা মান সম্মান আছে, আমার নানারও মান সম্মান আছে। ওই, ওই, আমার মান সম্মান কুন্তা নাই, আমার মান সম্মান আমি ধইলিছি, আইলে নি। দেবো, আগালা লড়ুয়া। শিকালি ছাড়া আর কুন্তা আছে? আসসালামু আলাইকুম। আলাইকুম সালাম। ও ভাই, লামা। এরে, আমার বাজি নানি রাগ করছইন। এর লাগি আলাপ লইতে পারছইন না, আমি লইনি। আচ্ছা রে ভাই, আসলে লইলি, ওই আফা ভালা আছো নি গো? আলহামদুলিল্লাহ। বহুত দিন বাদে আইলা। বহুত দিন বাদে আইছে ভাই, ভাই নে। আমার হউরে কিতা তুমারে রাখছইন নি অখানো, আমরারে আগুয়াই নিবার লাগি? ইয়াল্লা, আর ইয়াল্লা। ও লবণ দিতায় করি। ইয়াল্লা, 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 আমারে এই রাস্তা নে। ও আফা, দুলাভাইরে লইয়া আও না কেনে মাঝে মাঝে, তে তো দেখা। আইতাম রে ভাই, কত কাম কাজ, কত যন্ত্রণাত আমি আছি আর কি। আইতাম যে। কেনে গো, কি যন্ত্রণা? ও দুলাভাই, কিতা? সারা দুনিয়ার যন্ত্রণা তানর মাথার মাঝে বিরাজ করে, আমার মাথাত ইতা বিরাজ করে না। দুলাভাই, তাই সব দুনিয়ার সবতা লইয়া তাইন থাকইন। যার লাগি যত আর তাইন রই গেছইন কত। এরে, আমার বাজি তোমার দুলাভাই নি? ওই। ও, তে তো তুমি আমার মামু নায়। ওই। ই আগালুর ফুয়ার কথা কিতা কইতা, আর মাইজির কথা কিতা কইতা, বুঝছো নি? আর ফদ বেটা আর বেটিয়ে যা হালত করলো রে বা। ও, ওই না, মা বাবার সামনে ইলা কইন না, আমার দুলাভাই কিন্তু খুব রসিক আফা। ওই, ওই। ওই, কি রসিক? যে চলে হে বুঝে, তুই ইতা বুঝতে নায় রে ভাই। ইয়ে রে, একটু বালা মানষর লাখান মাতো না কেনে, হে তো আমার গাঁওর মানুষ, আর ইখান আমার গাঁও, একটু বুঝিয়া মাতিও। এই, কিতা? কিতা শর্ত আছিল? কইয়া নু আইলাম, মানষর সামনে তুই আমারে বেইজ্জত করতে না, না যাইতাম গি বাড়িত? এ রে, আগালালর ফুয়া, তুমি বাড়িত গেলে যাও, মাইজিরে লইয়া আমি নানা বাড়ি যাইমু। ও ভাইগনা, বাড়িত যাইতা গি কেনে তুমার আব্বা? তিনোজন একলগে আইছো নানা বাড়ি যাইতায়, যাও, তিনোজন মিলিয়া যাও, আফা, যাও, চাই লইয়া তারারে। তুমি আর জ্ঞান দেওয়া লাগতো নায়, বুড়ো মিয়ার যথেষ্ট জ্ঞান বুদ্ধি আছে, বুঝছো না নি? আরে রে, হকলটি তো নানা বাড়ি নায়, আমার ফুয়ার নানা বাড়ি যাইরাম। এ রে, আগালালর ফুয়া, মখতসরর নায় নি যথেষ্ট বুদ্ধি, অইলে তাইন প্রকাশ করইন না। এ রে, আর না এত সময় তুমারে আমি কুল্লাই নিলাম অই না, আগালালর ফুয়া। কুল্লাই নিতাম। এই মখতসর, কিতা লাগাইছোস ফতর মাঝে? আমি একটা জিনিস বুঝলাম না, বাপ ফুয়া কিতা অবস্থা শুরু করছো? ঠিক আছে, তুমি বাপর বাড়ি যাইতা পারতাম, আমি আমার বাড়ি যাইতাম, যাও তোমরা। আফা, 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 রাগ করিও না, রাগ করিও না, রাগ করিও না। যাও, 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 যাও। আর চিল্লাইবে নি ফতর মাঝে? না, আমি তো চিল্লাইতাম না, আগালালর ফুয়া চিল্লাই যদি যে, আইও রে, যাই, যাই। রাগারাগি করিও না, যাও। যাই, যাই, ও দুলাভাই, না, না, না। ও দুলাভাই, হউর বাড়ি আইছইন। রাগারাগি কাম নাই, মাথাটা ঠান্ডা করইন, আস্তে ধীরে যাউক্কা। তারা একলা একলা যার গি, আপনে যাউক্কা। না, না, রাগারাগিটা কমাইন, রাগারাগি না, কমাইন। রাগ দেখো। হায় রে বেবাট অকল, কুনদিন তুমরা মানুষ অইতায়? স্বাধীনতার 53 বছর অইগেলো গিয়া। ওবা পেশার খালি, আমার ফুড়ি দামান সব আইরা, আদর জানু কম অয় না। জি আচ্ছা চাচাজি, ইতা চিন্তা করবা না চাচাজি। এরে, ও না, কিতা করা যায়, বলো। আরে ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমার জানা ভালা নি? ভালা। আব্বা, বালা আছইন? আমি তো ই বাড়ির দামান, আমারে কেউ বালা মন্দ কিছু জিকার না। জিকার করলে তো কইলাম অনে বালা আছি ও নাও। ই কিতার লাগি খবর দিলা, কউক্কা চাই। ওবা দামান বেটা, খবর যখন দিছি, অবশ্যই কারণ আছে। এরে রো, তুমারে কইরাম, ঘরো খানি উনি কুনতা আছে নি? আছে, আছে, খাইবায় নে। এরে আব্বা, একটা জিনিস আপনে মনো রাখইন জানু, আমি অইলাম গি ই বাড়ির বড় দামান, বুঝছো না নি? আমারে আপনে ঠকাইন না জানু। ওবা দামান, তুমারে ঠকাইতাম আর না ঠকাইতাম কিতা? ব্যাপার তো অইছে গি আমার ফুড়ির লগে। এরে, তুমারে কইতাম চাইরাম, রাস্তাত তুমারে কিতা বুঝাই আনলাম, আর বাড়িত কিতা বুঝাই আনলাম। আগে আব্বায় কিতা কইতা চাইন, অখান বুঝো, বাদে মাতো। ইতা বাদে পাইমুনে। চাচাজি, আপনার ঔষধ খাওয়ার টাইম অই গেছে গি। আইউক্কা ঘরো, না ঘর তনে আনিলিতাম মনো। ওরে বাবা, আমার ঔষধ খাওয়ার টাইম অই গেছে গি। আমারে লইয়া আয় রে বাবা। আর তুমরা হকল আও। জি আচ্ছা, চাচাজি, আটুক্কা। এরে, ও মাই, বেটায় তো কইলো না নে, ঘরো খানি আছে। এরে, তুমি গিয়াও নাই। আমার লাগি চাইরটা খানি লইও রে, পেটো মাঝে ভুক লাগছে। খানি ঘরো ঠিকউ আছে, খাইবে নে। তোর বাপে কিতা লাগাইছে? তুমারে না কইলাম বুবার লাখান থাকতায়, ই অত ফেরফের করো কিতা লাগি, হি? ওই, ওই, মাইজিয়ে যখন কইছে, তুমি বুবা, বুবার লাখান থাকিও, আগালালর বুবা। বুবা কইছত থাকতাম পারমু, কিন্তু কুনু ষড়যন্ত্র যদি অয় নানি, সাফ সিধা কইয়া দিলাম, কল্লা ফালাই দিমু। মাই, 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 মাই গো, হুনো, হুনো। কল্লা বুঝি তাইন ফালাইতা, তুমি নিজর কল্লা আগে ফালাও। এই, তোর বাপরে বুঝা, আর নাইলে অখন কিতা যে করমু। ও, ওই, ওই, এরে বাজি, আমি তুমারে বুঝাইরাম। নিজর বুদ্ধি খরচ করি বুঝাইরাম, বারাখান থাকি আনিয়া তুমারে বুঝাইরাম। এরে হুনো, বেড়াছেড়া করিও না, মাইজিয়ে যেখান কইন অখান হুনো। টাইট মারিলিমু লেং মারিয়া। এরে অত কষ্ট করিয়া আইছি, যাইমু গি নি ইলা উসল না করিয়া। এরে মাইজি, বাজিয়ে না নে, তান তান উসল করউক্কা। তুমি ঘরো আইয়া আমার খানি ধরো, যে পেটর মাঝে ভুক লাগে। ওই, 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 লেং মারুক। ওই, ওই, ওই। কিতা বিষয়? আমি কিতা নরমাল থাকতাম না হাই অইতাম? না, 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 হাই অইলে অইতো না, নরমাল থাকতাম অইবো। কিছু পেতে হলে কিছু দিতে হয়। এরে, কই গেলা তুমি? তুমি কোন বা দেশে রহিলা রে। ও আতর আলী ভাই, কিতা? ইনু বাইরিছো কেনে? নামাজর সময় অইছে, নামাজো আও। না, ই যাইমু, যাইমু, সময় করি যাইমু। ও, এটা মানষর অপেক্ষা করতাম রে। মানষর অপেক্ষা করা লাগতো না। নামাজ থাকি বারইয়া দেখো মানুষ আইছে। ইয়াল্লা, অইতো নায় তো। আমি অখন গেলে গি নানি, কুন বাদে যাইবো গি, এসে আর পাইতাম না তারে। ও বা, নামাজ আগে না সমাজ আগে? না, হিসাবে নমাজ আগে, কিন্তু সমাজও রাখা লাগে। যাইমু তো, এর জরুরি কাম পড়ি গেছে আর কি, একটু দেরি অইবো আইতে আর কি। না, না, ইতা মাত চলতো নায়। আমার লগে আও, এর মাঝে কত গুনা কররায়, আর নামাজ বাদ দিলে আরো গুনা বাড়ের। আমার লগে আইও, নামাজ পড়িলিবায়। ও মেসাবজি, আপনে যাউক্কা, আমি আইমু তো। আমি একটু বাদেউ আইমু, মানুষটা আইলেউ তারেও লগে লইয়া আইমু, দুইজনে গেলাম গি, এক লগে পড়িলিমু আর কি। শয়তানের 17 বুদ্ধি, এক বুদ্ধি বারে আর বুদ্ধি খালি বার করতে থাকে, থাকে, থাকে। না, না, মেসাবজি, ইলা কিচ্ছু না। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাউক্কা, যাউক্কা। আপনার শ্বশুরর লগে আমার মাত অইছে। বুঝলাম না, আমার হউরর লগে মাত অইছে, কিতা বিষয় জানতাম পারি নি? ও আব্বা, মেসাবজিয়ে তো নানার লগে যে কুনু বিষয় মাততা পারইন। নানার গেছে গিয়া হুনবায় না নানার মুখে। ইনো অততা মাতার দরকার কিতা? ও, ইখান অবশ্য বাগনিয়ে ঠিক কথাউ কইছইন, নানার মুখ থাকি হুনবা নে। ও দুলাভাই, আফা তো দুনিয়াত বাঁচিয়া নাই, একলা যুদ্ধ করি পারবা নি মনো করো? বুঝলাম না আমি, কিওর যুদ্ধ? আপনে কিতা কইতা চাইরা? না, না, এমন কিচ্ছু নায়। কইরাম আর কি, বড় আফা আর বড় দুলাভাই তারার ফুয়ারে লইয়া বিয়ান্তি বালা উনো আইছইন, অউ কথা কইরাম আর কি। আচ্ছা রে বা, তুমি ইতা মাত বাদ দেও। তুমি অখন তুমার কাম শেষ করিয়া নামাজো আও, নামাজর সময় শেষ অইছে। ও, আইরাম, আইরাম মেসাবজি, আসসালামু আলাইকুম। ও আব্বা, আটো চাই, নানায় কিতার লাগি খবর দিছইন, বাড়িত গিয়া দেখি। ইনো বইয়া তো লাভ নাই। না, লাভ আছে, লাভ নাইও, লাভ আছে। আমার কথাখান তো একটু হুনতা নায়, হুনতা তো। অখন ওই যে বড় দুলাভাই, বড় আফা, আফুয়া লইয়া আইলা, আপনারা কয়জন? দুইজন। ইবায়দি সৈন্যবাহিনী তিনজন। যুদ্ধ টিকবা নি মনো করো? আমি তো গো মাই কুনু আগা মাথা পাইয়ার না। কিওর যুদ্ধ, কিওর কিতা? আমরারে কিতার লাগি খবর দিলা? তুমারে আর কতবার কইতাম, যা হুনবার নানার মুখ থাকি হুনবায়। ই ফটো উবাইয়া অত মাত মাতরায় কেনে কও চাইন? ও দুলাভাই, বাগনিয়ে ঠিক কথাউ কইছে। যা হুনার নানার মুখ থাকি হুনবা নে তাই। অখন যাউক্কা গি। আচ্ছা, আইও গো, আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই যে অবস্থা শুরু অইছে, ই বাড়ির আশেপাশে 144 ধারা দেওয়া লাগবো, নাইলে যে কুনু মুহূর্তে দেখরাম যুদ্ধ লাগি যাইবো গি একটা। তাক দিয়ে আবার কিতা? এরে পেশার খালিক, আমি নানি দোকানো যাইরাম, কেউরে কইও না আমি যে দোকানো গেছি। আচ্ছা, বুঝছো? মনো করি কই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খালাজি বালা আছইন নি? বালা, বালা। খালা আর মখতসর ভাই কই? আছইন, তারা ঘরো আর আমি বারে। আচ্ছা, একটা জিনিস আমি বুঝলাম না, আমারে তো খবর দিয়া আনছইন, কিন্তু তুমরারে, তুমাতানরে কিতার লাগি? আমরা কিতার লাগি মানে? নানায় আমরারে জরুরি খবর দিছইন, আব্বারে লই আইতাম, অউ আব্বারে লই আইছি। অয়, অয়, ওর আব্বায় কওয়ায় অউ আইছি। চাচি ঘুমো। আচ্ছা দুলাভাই, আপনারা ঘরো যাউক্কা। দুলাভাই, আপনে একলা আইছইন না তারা হকলরে লইয়া আইছইন? জি না তে, বুরু মিয়া একলা কুনুবায় যাইন না। অত দুর্বল নায় বুরু মিয়া। বুরু মিয়া যেবায় যাইন সারা বাহিনী লইয়া যাইন। আমার বাহিনী লইয়া আইছি। ভালা অইছে তারারে লইয়া আইছইন। এক সুযোগে তারারে দেখিলিমু। ও আব্বা, ইনো উবাইতা নি না ঘরো যাইতায়? ওর আব্বা কত সময় আগে ঘুমাইছইন? বেশি সময় অইছে না, ঔষধ খাইয়া ঘুমাইছইন। মোটেও না, মোটেও না, ই ঘুম ভাঙ্গাইল যাইতো নায়। তাইন অউ মাত্র ঔষধ খাইয়া ঘুমাইছইন, বুঝছো না নি? আমি এখানো যাইরাম, অখান থাকি আওয়া বাদে, বুঝছো না নি, মুলাইম ভাবে তানরে ডাকতাম অইবো। ধীরে ধীরে, বুঝছো না নি, উঠা বাদে, তার বাদে মাততে অইবো। চাই অখন ডাকবায় তানরে, যাও অখন ডাকিও কিও না। আচ্ছা, আমরা তুলতাম না, আপনেও তুলবা না। ও আব্বা, আইও ঘরো। অয়, যাইগি ঘরো। অয়, যাওগি ঘরো, যাওগি। হউ রুমো থাকিও। এরে পেশার খালি, একটা কথা মনো রাখিও, তারারে কুনু সময় লিম দিও না, তারারে হরাই ফরাই রাখিও, বুঝছো না নি? আমি এক জাগাত যাইতাম, বুঝছো না, কাম আছে, বিড়ি আছে নি? না, ইতা খাই না আমি। অয়, ইতা খাইবা কিলাতে? এর লাগি তো সমস্যা, মাথার মাঝে মাল নাই, অউ খাও না করি। আপনে ইতা কিতা লাগাইলা? আপনেও দামান, তাইনও দামান। দামানে দামানে পার্থক্য আছে, এই? আমি না বড় দামান, আমার একটু প্রাধান্য বেশি। এরে, যুদি আমার হউরে কিচ্ছু করাত যাইন, আর কিচ্ছু করাত যায়, তার রায়ট লাগাই দিমু, রায়ট। ও দেখো, তুমার লগে মাততে মাততে আমার বিড়ির নিশা গেছে গি, বিড়ি আছে নি? ইতা খাই না রে বা। ওই, তুমি ইতা খাইতায় নায়, এর লাগি তো লাগো। হায় রে হায়। আল্লায় জানইন, ই বাড়ির মাঝে কুন এক বেড়া লাগবো। বাবা মখতসর, বাবা তোরে আমি একটা কথা কইতাম চাইরাম রে বা, তুই না করিস না, মার কথায় অয় কর। কিতা অয় করতাম আমার? আফুত, তুমি তুমার বাবার লাখান অইও না, তুমি একটু নানি চালাক অওয়ার চেষ্টা করো। ও কিতা কইলায় মাইজি? আমি কিতা আমার বাজি আগালালর ফুয়ার লাখান নি? মখতসরর যত বুদ্ধি অইলে প্রকাশ করইন না। কিতা যে বলো মাইজি তুমি? বেটারে খালি আমার সামনে আনিয়া দেও। আমি 10 দিনর রিমান্ড দিলাই দিমু বেটা। ও বেবাটর ফুয়া, তুমার বাপরে তুমি কিলা রিমান্ডো নিবায়? এরে রকম মাইজি, আইনর গেছে কিন্তু সব সমান। অখন বাপ অউক্কা আর চাচা অউক্কা। অইছে রে বাবা, অত সমান অওয়ার দরকার নাই। আমি যেলা কই তুমি অলা চলিও, দেওয়ানি সপ্তাহ শুরু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছো নি? ওয়ালাইকুম সালাম, ভালা আছি। ভাইসাব ভালা আছইন নি? জি, ভালা। বুঝলাম না গো, আয় না। আইয়া টপ করি বই গেল মাইজির কান্দাত। বইয়া কইরে উঠিয়া তাইন ভালা আছইন নি। তুই আইয়া আমার কান্দাত বইয়া আমারে জিগাইতে আমি ভালা আছি না খারাপ আছি, আগালালর। কতদিন বাদে বড় খালারে পাইছি, আগে তান লগে মাতিলাই। আচ্ছা বড় আফা, আয়নার নানায় কিমান আমরারে খবর দিয়া আনলা, আপনারা আগে আগে কিতার লাগি আইলা? এরে আগালালর ফুয়া, বেবাটি মাত না কইয়া দিলাম। আমরা অইলে ই বাড়ির বড় দামান, আমরা আগে আইতাম না তে কে আইতো? মখতসর, মুখ বন্ধ করতে নি, উঙ্গা বেবাটর ফুয়া কিতা মাতরে বুঝরে নি? কার সামনে কিতা মাতরে? ইন্নু বড় মানুষ তুই চোখে দেখরে নি? ভাইসাব, আব্বায় আমরারে খবর দিয়া আনাইছে। কিতার লাগি আনলা? কিতা বিষয়? কুনটা তো কইলা না। ও আব্বা, তুমি অত মাত মাতরায় কেনে? নানায় কিতার লাগি আনছইন নানার মুখ থাকি হুনবায়নে। এর আগে তো মাতিয়া লাভ নাই। ওই, ওই। নানায় কিতার লাগি আমরারে আনছইন ই বাড়িত, ইটা তান মুখেও কইবা নি। এরে মাইজি, আমি কিন্তু নানা বাড়িত থাকি মনো করো এক মাসর আগে আমরার বাড়িত যাইতাম না। কিতারে আয়না দি যাবেন? আমার অইলো অধিকার বেশি, কারণ আমি বড় দামান, তার বাদেও একটু চকুর একটা লজ্জা শরম আছে নানি। দোকানেদি যাই গিয়া দুই তিন টান মারিয়া আইমুনে, হউর বাড়ির কুত্তারারেও সালাম দেওয়া লাগে। বাবা রে বাবা। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। শীত বসন্ত সুখে রে। দুলাভাই, কই যাও? আর কই যাইতাম? ও ভাই, ও ভাই, ও ভাই। যাওয়ার জাগা তো আর নাই। বও। হউর বাড়ি ছাড়া আর জাগা আছে নি? অর ঘটনা অইলো দোকানো যাইরাম। আচ্ছা। বুঝছো না নি? আমি তো হউর বাড়ির বড় দামান। বেয়াদবি করা যায় না। কারণ বেয়াদবি করলে সমস্যা। ও, বিড়ি একটা খাইতাম, দোকানো খাইয়া আইলাম আর কি। আচ্ছা, যাই হোক। অন যে কারণে হউর বাড়ি আওয়া, হউর সাবর লগে মাত অইছে নি? ইনো মাত কথা কিতা অইতো? ইনো মাত কথা তো কুনতা নাই। আমি অইলাম ই এলাকার বড় দামান, বুঝছো না নি? বড় দামানর একটা পাওয়ার আছে না নি? আমার সবতা ঠিক থাকতো, অটাউ আমি চাইরাম। ও, ইখান অবশ্য খারাপ কইছইন না। আপনে অইলা ই বাড়ির বড় দামান, আপনে তো হকলতা আগে পাইতা, বেশি পাইতা। এখন হুরু দামান হিসাবে তো হুরু দুলাভাইর খালি এক ফুড়ি, তান তো এমন বেশি কিছু লাগার কথা নায়। আর আপনার হউর বাঁচবাও কয়দিন? ইলা কইস না রে বা, আমার হউর বাঁচিয়া থাকিয়া আমার খান অইযিতো, মরিয়া গেলে উচিত নি, আমার বাড়া ফুরুক গিয়ে বেড়া লাগাই দিবো। ওই, দুলাভাইয়ে খারাপ কইছইন না। আপনারার পরিবারো তো তিনজন মানুষ, আপনে, বড় আফা আর আপনার ফুয়া, একমাত্র ফুয়া। আর হুরু দুলাভাইর তো খালি এক ফুড়ি নায় নি। হিসাবে তো তাইন কম পায়। আমি মনো করি কিতা দুলাভাই, বেজাল উজাল না করিয়া আপনার হউর বাঁচিয়া থাকতে যেহেতু আইছইন, একটা সমাধান করিয়া আর যাউক্কা। নাইলে হেষে যুদি আবার বেড়াছেড়া লাগে, তেনু আপনারে ঠগাইলিবা। না, ঠগাইতা নায়। বুরু মিয়া ঠগা খাইবার লাগি আইছইন না, বুরু মিয়া ঠগার লাগি আইছইন, বুঝছো না নি? আমি বড় নায় নি, আমার একটা পাওয়ার বেশি থাকতে অইবো। না, না, আমার মনো অয় কিতা জানইন নি, আপনার হউরও বালা মানুষ, ঠগাইতা নায় আপনার হউরে, কিন্তু আমার চিন্তা অইলো আপনার হুরু ভাইরারে লইয়া। অনো আমিও একটু সমস্যা দেখরাম, তবে ভাইরা সে তো নায়, বে তো নায়, তবে আমার জানা আছে তারে কিলা কাম লওয়া লাগে। বিড়ি খাইতাম, টান দিছে বিড়িয়ে, আছে নি বিড়িয়ে, কট্টা আছে নি? ইতা আমার চলে না, কিন্তু আমি কই কিতা হুনছইন নি? রাসেল ভাইপার দেখছইন নি? রাসেল ভাইপার কিন্তু শান্তিতে বই থাকে, লড়ে না, চড়ে না, কিন্তু সময় মতো ফুস মারি দেয়। দাঁত ফালাই দিছি। ই আফো বড় দাঁত ফালাই দিছি। দাঁত নাই তে কামড়াইতো কিতা দি? আছে নি বিড়ি উড়ি আছে নি কট্টা? নাই নু কইলাম, ইতার অভ্যাস নাই তো আমার। ইতা খাইলে তো বেটা অইলা কিলা, ইতা খাওয়া লাগে আইজকাইল। তে যাই, দোকানেদি গিয়া দেখি এক টান মারতাম পারি নি। আচ্ছা দুলাভাই, আমার কথাখান মনো রাখইন যা। মনো আছে, মনো আছে। ও দুলাভাই, আমি কই কিতা, এক সময় অবসর করিয়া দুইজনে বইয়া দোকানো এক কাপ চা খাইমু নে রে বা। ও, চা খাইমু নে। বিড়ি একটা রাখতায়, কত সময় বাদে বাদে দুলাভাইরে দিতায় ধরাইয়া খাইতাম। বিড়িও খাও না, আনলি উড়াইগু। হায় রে, তোর লগে যে আর গপ করতাম আমি। হায় রে মানুষ, মরি গেলে 3.5 হাত মাটি, আর বাঁচিয়া থাকতে খালি বেশি খাইলিতায়, বেশি খাইলিতায়। খাইবায় নে। ও যেমন শিমুলের তুলা বাতাসে উড়ে রে। ও আব্বা, নানার লগে তো মাত অইলো, কাইল যাইমু কিনা আমরা বাড়িত। না, না, ইলা যাইমু কিলা? তোর বড় খালু যে বেজালি, হেশালো তোর নানারে কুপরামর্শ দিয়া অংশ নিবোগি বালাইয়া, বাদে আমরা পাইতাম না বাটো। নানা কিতা অলাউ বেকুব নি, যে তানর এক ফুড়িরে বেশি দিবা আর এক ফুড়িরে কম দিবা? না, না, ই কথা কইতাম চাইরাম না। বুরু মিয়ার যে বে, হেশালো কুন বেইন ওয়াশ করবো, তোর নানারে ফেল করি বালাই। আমার তো ইলান মনো অর না, নানার যথেষ্ট বুদ্ধি আছে। এ আয়না, আয়না, আমি তোরে হারা বাড়ি তই তই করি তুকাই, তোরে দেখি আমি পাই না। কেনে, কেনে তুকাও? ও কেনে, খালুয়ে যখন জিগাইছে, তে আর খালুরে আমি কইলাই, এ রে ও খালু, আমার মাইজি নাই, নানাজির কান্দাত বইয়া নানি, অউ যে জাগা সম্পত্তি অতা লইয়া ভাগ বাটোয়ারার ব্যাপারে মাতরা রো। ও মনে মনে কইলা উঠিয়া, আমি আয়নার লগে দেখা করি তুরা গপ করিলাই। ও কিতা ও বেটা, জাগার বাটবাটুরা মাত চলের, অলি মিয়া অনো বই রইলা, অটো অইলো নি? ইলা অইলো অইবো নি, ইটা মকতছরে কিলা কইতা? মকতছরে যত বুদ্ধি অইলে প্রকাশ করে। এক কাম কর, তুমরা বও, আমি একটু আই। হ্যাঁ, ইটাই। এ না, ও কিতা দিয়া গপ আমি শুরু করতাম, আমার বাবা। এরে ভাই, আমার কিন্তু বিষয়টা সুবিধা মনো অর না, ইনো কুনু বেজাল আছে। কিতার বেজাল? আমারে কও, দেখি আমি কিতা করা যায়। ইতা বেজাল তুমার মাথাত হামাইতো না, ইতা বেজালো হামানির চেষ্টা করিও না তুমি। ও কিতা কইলে রে আয়না? তুই তো আমারে রীতিমতো একটা অপমান করি ফালাইলি রে। মকতছরর যত বুদ্ধি, অইলে মকতছরে প্রকাশ করইন না, হারা দুনিয়ার মাইনষে কয়। তারার ফ্যামিলির বিষয় আশয়, ইতার মাঝে আমার মাথা ঘামাইয়া কুনু ফায়দা নাই। কি দরকার আছে ইতা মাতার? দুলাভাই, যে কামে গেছলা, কি কাম অইছে নি আপনার? অইছে, কিন্তু দোকান অত দূরই, বুঝছো না নি? ও দূরই গিয়া, বুঝছো না নি, দুই তিন টান দিলাম, সুপ টান মারিয়া, বুঝছো না নি, একবারে আখড়ি গেছি, বুঝছো না নি? ইনো তো বেয়াদবি করা যাইতো না, হউর বাড়ি, বুঝছো না নি? এ রে, আমার বেগম, আমার বেগম কুনানো? বড় আপায় চাচির লগে জরুরি এক বিষয় লইয়া মাতরা রে বা। কিতা কইলায়? তুমার আফার অত সাহস? আমি অইলাম বড় দামান, আমার কথা আগে বিকবো, আগে আমার কথা হুনবো, আমারে থুইয়া তুমার বড় আফায় মাতো লাগি গেলো। অত বড় সাহস তুমার বড় আফার? আমারে থুইয়া ষড়যন্ত্র চলের, তে আমি ইনো কিতা থাকতাম? ইনো আমি থাকতাম নায়। কিতা অইছে? কিতা অইতো? আমারে থুইয়া তুমি, আমি অইলাম ই বাড়ির বড় দামান, আমারে থুইয়া তুমি মিটিং শেষ করিলাও, চুপতে চুপতে শেষ করিলাও, আমি জানি না কুনতা, ইনকে তো আমি মানিয়া নিতাম নায়। চুপ থাকো, আব্বার লগে সব মাত কথা আমার শেষ, কাইল ফাইনাল অইবো। অবে আও চাই। হে, কিতা আইতাম? ষড়যন্ত্র যেরা করে, এরার লগে হাত মিলানির মানুষ আমি নায়। কইলাম নু ভাই, আইছায়। কিতা? বুঝা লাগে অত চিল্লাও কিতার লাগি? ইতা কাজ তুমার কুনদিন ছাড়বায়? চিল্লাইতাম না নি? আমি কুনতা জানি না, আমি কুনতা জানতাম না। ইটা একটা কথা অইতে পারে নি? আমারে লইয়া ষড়যন্ত্র চলের। মানুষ সামনে, ইখান বালা মতো খেয়াল রাখিও, বাড়ির ব্যবহার ইনো করানি লইও না। কিতা ফাইনাল অইছে অখান আগে কওতে, তো চিল্লাইতাম নায়। আব্বার লগে সব ফাইনাল মাত আমার শেষ। আমরার ভাগো বেশি পড়বো, চিন্তা করিও না। তে তো কথা কইতায়, ই কথা কইলে তো আর আমি চিল্লাচিল্লি করা লাগে না। ইও তো চিল্লানির দরকার আছে নি? ও প্রেশার খালি করে কানো প্রেশার টেশার দিলাম। কানো খাই? এরে, আও, ঘরো। তে একটু চা খাওয়াইবে না, ইউ ঘরো, ঘরো। হায় রে হায়, ইটা তো কইলো। হায় রে মানুষ, একজন মানুষর শরীলর কি অবস্থা, তারা আছে বাগ বাটুরা লইয়া মাইর দরবার। এরে হুনো, আব্বার লগে আমার ফাইনাল মাত অইছে, আমরার পছন্দ মতো নানি অংশ দিবা, কুনু চিন্তা করিও না। একটু বুঝিও, অত জোরে জোরে যে চিল্লাও, তুমি তো চিল্লাও বেশি। ওই, ওই, তুই তো ওখান আমারে কইতে। ওই, ওই, তুই তো আমারে ওখান কইতে। আমরার পছন্দ মতো যেখান, ওখান আমরারে দিবা। আমি না বুঝিয়া চিল্লাই না, আমি তো এমনে চিল্লাই। ও চিল্লাইনও তাইন দিতে রাজি অইছে। কিতা কইলে? কইছি খান তো আছে, বুঝতে অইবো না নি কার হো। অইছে তে, অত বড়াই করিও না। মাতলো কে আর পুরস্কার নের কে? পুরস্কার তো বুরু মিয়ার কোর্টো যাইবা। বুরু মিয়ার কোর্টো তো ফয়সালা অইবা। আগ্গালা কিন্তু বুরু মিয়া খাইবা। অইছে তে, মুখ বন্ধ করো। কইলাম নু আস্তে মাততায়। আগ্গালা দিবা না ফিসগালা দিবা, ইখান আব্বার মুখে কইবা। আর নাইলে আমরা যুদি মাতি না নি, তে সব ধরা খাইলিবা। না, না, চিল্লাইনি। ও খালা, তুমি দেখি এনে বই রইলায়। আব্বা দেখি নানার লগে মাতরা। এই আয়রা, তুই বুঝছস না নি? আমার মাইজি ইলা চালাকর উপরে চালাক, আমি যেলা চালাক আর কি। এরে, মাইজিয়ে মাতর কাম আগেউ জানি লইছে। এই সিধা, সিধা, তুই সিধা আছস, সিধা থাক, বেশি বুঝা যাইস না। জি না খালু, মখতসর ভাইরে সিধা কইন না জানো। অখনকুর দুনিয়ায় তো সিধা মানুষউ বালা, তারার মাঝে কুনু ভেজাল নাই, খাই খাই নাই। তোর বাপে কত সময় ধরি তোর নানার লগে মাতরা? ও থুড়া আগে গেছইন নানার সামনে। ওই গো মাই, একবারে ঠিক কথা কইছো। ও পুত মখতসর, তুমার বইনরে লইয়া নানি একবার হউ রুমো যাও। তুমার বাপর লগে আমার একটা দরকারি মাত আছে। মাত আছে না? আরে, যাও। তে তারা আইবে কেন না? যাও, যাও। আই। এ রে, তুই কুনানো আছস? ইগি গিয়া কি উল্টাইলা আমার হউরে কিবা কইয়া? হায় রে হায়, ই মানুষটারে বারবার কইলাম, তুমি চিল্লাইও না, তুমি চুপ থাকো, দেখো আমি কিতা করি। ডাকর একটা কথা আছে নানি, মাতে না গরুয়ে মাথা মারে, আর অউ গরুয়েও মানুষ মারে। ওই, ওই, ও কিবা নু অলিয়ে মারিলিরা হউরে আমার, বুঝছো? তাহলে তুই তো বুঝলে না। হায়। বুঝলে না তুই, কিতা যে করের গিয়া বইয়া। মুখখান বন্ধ করবায় নি? জানো। মুখখান বন্ধ করবায় নি? ফুয়া অউ রুমো আছে। নীলি বয়সে ফুড়িও লগে। জানে কর আমি গিয়া গোগাত ধরি দিতাম, তার হে কেনে আমার হউর লগে মিটিং। যাও, যাও তুমি। আমি তো ই বাড়িত আইতাম আছলাম না, আমি শেষ পর্যন্ত আমার বউর কথায় আইছি। একটা জিনিস আমি বুঝলাম না, আয়নার বাপ কেনে ই বাড়িত আইতো, আয়নার বাপ কেনে আইতো, আমার একটা তার একটু বুঝাই দেও চাইন। জি না দুলাভাই, আমি এমনে আপনার বেটা নায়, আমারে হউর আব্বায় ফোন দিছইন, অউ হিসাবে আমি আইছি। জি অয় খালু, নানায় ফোন দিয়া কইছইন জরুরি কিতা দরকার, আব্বারে লই আইতাম। অউ আইছি আমরা। আমি একটা জিনিস বুঝলাম না, তুমিতাইন ইতা কিতা লাগাইছো? রাইত এমনেও আব্বা একটু লেটে ঘুমাইছইন ঔষধ খাইয়া। এখন যুদি তুমিতাইন ইলা চিল্লা চিল্লি করো, আব্বা নু উঠি যিবা। এ রে, আমি তোমাতানরে কইরাম, বুঝছো নি? যুদি তোমাতান চিল্লা চিল্লিয়ে নানাজির ঘুম ভাঙ্গে, তে কিন্তু মখতসরর খেইত দেখিলিবা, কইলাম, আগালালোর ফুয়ায়। হেই বেবাটর বেবাট, আমি তো চাইরাম আমার হউরর ঘুম ভাঙতো, আমরার চিল্লাইনে ঘুম ভাঙ্গিল তো আরো বালা। বাড়ি আইয়াও কইতা, বড় দামান্দর বাড়ির আগ বাজু। হায় রে হায়, মুখখান বন্ধ করো তে, তুমারে নু কইলাম তুমি চুপ থাকতায়। বাড়ির আগ গালা তুমারে দিবা, না ফিস গালা দিবা, ইটা অইলো আব্বার ব্যাপার। সময় দেও, তাইন উঠউক্কা, উঠিয়া তুমারে ঘোষণা দিবা নে, এর বাদে হুনবায় নে, কিতা কই। অয়, অয়, বড় আফায় ঠিক কথা কইছইন। হউর আব্বা উঠিয়া আরলে ঘোষণা দিবা। একবারে ঠিক বুঝছো ভাইসাব, কিন্তু আমার এইন তো বুঝাত নায়। ডাকের একটা কথা আছে না, আগে মাতরার বিয়া অয় না। আগে মাতরার বিয়া অয় না, আগেও তো চাইরাম আব্বা উঠিয়াউ ঘোষণা দিলাইতা। ও ভাইসাব, আপনার হউর আর কুনুদিন ঘুম তনে উঠতা নায়। এই, পেশার খালি, তুই কিতা কইরে? তোর মাথাত দুষ ধরছে নি? ওই গো আফা, ওই। যা কইরাম, হাছাউ কইরাম। চাচি আর ঘুম তনে জীবনে উঠতা নায়। এ ভাই, তুই ইতা কিতা কস? তুই কিতা হাছাউ কইরে নি? আমার আব্বা জীবনে ঘুম থাকি উঠতা নায়। ও, ইটা উবাই দিলে কিতা তোর নানা বুঝি আর নাই? ও, নানাজি। সম্পত্তি নিতে আইছো, সম্পত্তি নিতে আইছো, বেটা ঠান্ডায় থাকতে, বুঝছো না নি? অখানও আমি বুঝলাম না, কুন্তা ফাইনাল না করিয়াউ তাইন গেলা গি। নিজর বেলা তো ষোলো আনা বুঝো, পররটার দাম নাই, নায় নি? আমার হউর আব্বা মারা গেছে। আর আফসোস করি কিতা করতায়? আফসোস করি কিতা করতায়? আফসোস করার দরকার আছে নি? তুমি কিতার লাগি আফসোস করতায়? আফসোস করিয়া লাভ নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বিস্কুট না কিতা? বড় কান্দাকাটি। আমার হউর আব্বা মারা গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আহারে, তাইন কইছলা আমি সকাল সকাল আইতাম। মেসাবজি, আপনে আফসোস করতা কেনে? আফসোস তো করতাম আমি। আমারে তো কুন্তা কইয়া গেলা না। বাহ, বাহ, বাহ। কি সুন্দর আফসোস কররা। হউর মরিয়া ঘরো পড়ি রইছইন। আর আপনারা অনো উবাইয়া নিজর বেলা তো ষোলো আনা বুঝরা, পরর বেলা এক আনাও বুঝইন না। মেসাবজি, আউক্কা, ঘরো আউক্কা। কিতা বুঝলাম না। আটো চাই,